눈치를 챘네. 그럼 어쩌지? 내 주머니에 관심 있는 거. 코코넛. 다시 들어가자. 어떻게? 잠만 자라고? 세상에 먹었어. 제리한테 움직이면 곰곰이가 따라오고 있으니까 곰곰이로서 잡고 있어요. 응하지 않겠어. 이렇게 도와주면 같이 줄게. 가만히 있어. 조지라. 제발 부탁이야. 잠깐만 있어봐. 이렇게 조용히 해줘. 알겠지? 이렇게 조용히. 이렇게 조용히 해야겠어. 제리한테 가보겠습니다. 제리 완전히 잠들었다. 소가 되게 크다. 누웠어. 그렇게 해서 먹는 다시 잤다. 먹고 봐. 일어나고 다시 갱갱 금방 일어나네. 없어. 그냥 앉아. 자자. 갱갱은 못 쓰겠다. 똑바로 일어나. 자자. 빨리 딴 귤 가져오세요. 기다리고 있어요.